ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကနိုင်ချင်နေကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ကနိုင်ချင်နေကနေပြီးတော့ပြည်လောကဇလန်းကောင်းနေကိုတင်ဆက်ပေးနေတာပဲဖြစ်ပါတယ်။ဒီနေ့မှာတော့ဆရာနေထွန်းအောင်ရေးသားထားတဲ့ဖုန်ကြီးအောင်ဆောင်တဲ့တပတ်ကြီးဆိုတဲ့ဝတ္ထုတော်ဇလန်းကောင်းနေကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်။ဇလန်းလေးကိုနားမစင်ခင်မှာကျမတို့ရဲ့ channel လေးကို like and subscribe လေးလောက်ပြီးတော့ဘေးနားက notification လေးကိုနှိပ်သွားပေးဖို့မိပါနဲ့နော်။ကဲဒါဆိုရင်ဇလန်းလေးကိုစားလိုက်ရအောင်နော်။အချိန်ကစစ်ပြီးတဲ့ခေတ်စစ်ပီးတဲ့ခေဖြစ်တာကြောင့်လေကံအမျိုးမျိုးကြောင့်တိပြွက်ွက်လွန်ကြပြီးလူဦးရေကနေပါကမြေလို့မြေရိုင်နဲ့မြေရာတွေပေါ်များလာတယ်။လမ်းပဲဆက်သွယ်ခက်ခဲလာသလိုတိုင်းပြည်အတွင်းပြည်တွင်းစစ်ပွဲတွေနဲ့စတင်အစာပြိုးလာရတဲ့ခေတ်ကာလအချိန်အောက်မြန်မာပြည်ရဲ့လေတော်ရွာကလေးတရွာကမှုံရင်ပြတဲ့ညနေခင်းတဲ့အတူတောင်မောပဲကောင်းနေတယ်။ဗဇွန်စီအောင်နေလုံကခလန်းလန်းရှိပင်လယ်ကမ်းခြေမှာမုတ်ကုတ်စဝိုင်းတစ်ဖက်ချမ်းကိုငုံရှိုးဝင်ရောက်ပျောက်ကယ်သွားချိန်မှာတော့မလာမီတရားအင်းရှိမှာစော်ကစားနေတဲ့ခလေးနှစ်ယောက်ကိုနေအိမ်ပေါ်တက်ဖို့ပြန်ခေါ်နေပါတယ်။နေအိမ်လို့ပြောပေမဲ့ဒဏီမိုးထရန်ကလဲတဲ့တလုံးသာဟဲ့ကောင်လေးတွေလာတော့ရေချိုးမယ်ပြီးရင်အိမ်မပြန်တက်တော့လာဆိုမိုးချုပ်နေပြီအခုလာကြခလေးနှစ်ယောက်ကဆက်စော့ချင်နေသေးတယ်။ဒါပေမဲ့လည်းထရန်ကြားမှာချိန်လုံးကိုဆွဲထုတ်နေတဲ့အမေဖြစ်သူရဲ့ဟန်မူရကခလေးနှစ်ယောက်ရဲ့စော်ကစားခြင်းစိတ်ကိုကောင်းစွာထိန်ချုပ်နိုင်ခဲ့တယ်။ဒါကြောင့်လဲကလေးတွေကအိမ်ပေးရေချိုးတဲ့စင်အိုကြီးထံပြေးပြီးရေချိုးလိုက်ကြရတယ်။အကြီးလေးမောင်မြဦးက9နှစ်နေရှိပြီဖြစ်ပြီးအငယ်ကောင်လေးမောင်မြမို့ကတော့9နှစ်မပြည့်သေးပြီ။ယောက်ျားလေးနှစ်ယောက်ဇက်တိုင်မွေးထားသည့်ဖြစ်ရာမလမီခမယာအတော်လေးထိန်းယူနေရသည့်အရေးရဲ့ယောက်ျားဖြစ်သူကလည်းမြို့ကိုကုံရောင်းကုံဝဲထွက်သွားတာကြောင့်အိမ်မှာသူမနဲ့ကလေးယောက်သာကြံ့ရင်နေတယ်။ရေချိုးနေတဲ့ကလေးတွေကိုစောင့်ကြည့်နေရင်အဝေးမှမြင်နေရတဲ့ယူမတောင်စွဲကြီးကိုငေးကြည့်နေမိရတောင်ပေါ်မှာမြူကိုးတွေကတောင်ကြီးကိုတရွရွလင်မျောလာနေတယ်လို့ထင်နေရတယ်။ကြည့်နေရင်အဲ့ဒီမြူငွေတွေကမြူကိုးနံ့တွေကိုပါရရှိရှူဆိုင်မိနေတယ်လို့ပဲ။ဒါရင်မကသေးပဲအဲ့ဒီမြူကိုးတွေနဲ့အတူစိမ့်ရွှေရွှေပုတ်အဲ့အနံ့ကြီးတစ်ခုကိုလည်းသူမနှခေါင်အတိုင်းမှာရရှိလာနေတယ်လို့ပဲ။စိတ်ထဲမှာစိုးတင်သွားတဲ့ဝေဒနာကြီးတစ်ခုကိုလည်းမက်လာမေတစက်တဲ့ခံစားနေမိပြန်နေ။ခင်မုန်းတဲ့ခီးသွားနေတာကြောင့်အားငယ်နေမိခြင်းသာဖြစ်တယ်လို့တွေ့ပြီးမက်လာမီစိတ်ကိုအတင်းထားလိုက်ရတယ်။ကဲနင်တို့နှစ်ယောက်စလုံးစတဲ့ကြတော့အိမ်အောက်လုံးဝပြန်စင်းမယ်တော့မကြံကြနဲ့နော်။ဒီမှာတွေ့တယ်မဟုတ်လား။မိခင်ထက်ကျင်းကိုတောက်ကြတဲ့တားနှစ်ယောက်တို့ကမိခင်စကားစုံနာနဲ့လင်းလင်းမမာပင်အိမ်မော်ပြေးတဲ့ကုံကြလီတော်ရီ။ဒီလိုနဲ့ကလေးတွေကိုအဝေးအစားကြမ်းကလေးတွေဝစ်ဆင်ပေးပြီးတဲ့အခါသူမတို့ညစာထမင်းဝိုင်းကညာမိုးချုပ်တဲ့အတူစတင်ပါလီတော်ရီ။ဟင်းကောင်းလာတဲ့ထမင်းဝိုင်းတစ်ဝိုင်းတော့မဟုတ်ဒါပေမဲ့စည်ရင်လာတဲ့မလမေတို့လိုရွာစုံရွာပြားရှိလေတော်ရဲမှညစာထမင်းဝိုင်းမျိုးကပုံမှန်အားဖြင့်ဟင်းကောင်းလေးရှိတယ်လို့လည်းမဟုတ်ပြန်ဒါကလည်းအထူးဆန်းတော့မဟုတ်အမှန်တော့အိမ်နာဦးစီးဖြစ်တဲ့ကုဖိုးချက်မရှိတာကြောင့်ဟင်းကောင်းတမဲထက်ပင်ပုံမိုလိုအပ်နေတဲ့အခြေအနေမျိုးဖြင့်လူတယောက်ရွာနေတာကြောင့်အရသာမစုံတဲ့ထမင်းဝိုင်းလေးဖြစ်နေခြင်းတခုပင်စိတ်ခံစားမှုတွေကောင်းစွာမဖြစ်ထွန်းသေးတဲ့ကလေးတွေကတော့တနေ့ကုန်ဆော့ကစားထားတာကြောင့်စာလောင်မှုကအလော်တကြီးဖြစ်ရှင်ရဲ့အငမ်းမရခေါင်းပေါ်တန်းစားတောင်းနေကြတယ်။ဒို့စင်တောင်းလေးကတပြက်ပြက်လူးလွန်တိုက်ခိုက်လာနေရ။အိမ်အနီးရှိတိပင်ချုံတွေတွေကတရှဲရှဲအော်မီလာကြပြီးတော့ရင်းကာနေကြတယ်လို့ပင်ထင်စရာကောင်းလာပြီးတော့တယ်။စော့စော့ကခန်းစားရှူဆိုင်မိတဲ့အောက်တူတူစိမ့်ရွှေရင်းနှံကြီးကိုလည်းတပြန်ပြန်ရှူဆိုင်မိလာပြီးငကိုကမလန်းစနဲ့စိတ်ကိုပို့ပြီးခြောက်ခြားလာစီတော့တယ်။ဗရင်ပေါက်တွေကတကြီးကြီးအော်မီပြီးတော့ဖွင့်ပိတ်လှုပ်ရမ်းနေကြပြန်တာကြောင့်တဲအတွင်းကိုအေးစင်နေတဲ့လေကအတင်းတိုးဝင်လာတယ်။အဲ့ဒီအခြေအနေတွေကြောင့်ဗရင်ပေါက်တွေအတွင်းကိုတစုံတစ်ယောက်တိုးဝင်လာတော့မယ့်အလားမက်လာမီခန်းစားပြီးကြောက်စိတ်တွေကိုလည်းပြင်းထန်စွာခန်းစားနေရတယ်။ဒါကြောင့်လေထမင်းစားနေစင်မှာပင်တဲဗရင်ပေါက်တွေကိုအတင်းပြေးပေးလိုက်မိရဲ့။ထမင်းစားပြီးတော့ပကံခွက်ရောက်တွေကိုနောက်ဘေးကိုဆင်းစီဖို့ပင်မနေအားတင်းနေရပြီးတော့အနားမှာရွေးဝဲရစ်တီလုံနေကြတဲ့ကလေးတွေကိုလည်းအရင်လိုအတင်းအင်းရှိပြမသွားခိုင်းတော့ပဲမသိချင်အောင်စောင့်နေမိပြန်နေပြီးတော့နောက်ဖေးချီချောတကားကိုကက်လန်ထုတ်ပိတ်ပြီးအင်းရှိကိုကလေးနှစ်ဦးကိုခြံရံပြီးပြန်လျှောက်လာခဲ့တယ်။ဘာကြောင့်မှန်းတော့မသိအရင်လိုပြေးလွှားခုံပေါက်နေတဲ့ကလေးနှစ်ယောက်ပင်သူမဘေဘီဝေယာနှစ်ဖက်မှာထမိန်စကိုဆွဲပြီးပူးကက်လိုက်နေကြသလိုပဲမလမီကတော့လက်ထဲမှာမှန်းအိမ်ကိုခယူးတစ်ဆိုင်ကရင်လျှောက်လန်းလာနေမိတယ်။အင်းရှိကိုရောက်ချိန်မှာတော့သ
ตัวมาทุกจ้าเจ็ดเจ้ากูเกี่ยวบิวมีได้เป็นมาใช้ยาดีเอเจลูเดซินแต่แกมาจีชิมาลุยดีกูซาเดมยันด้วยลาเจมีแม่ลามีก็เพียงเนี่ยจะตีรีทลานิมีสิอาดีเอลุยกูเลยมีดาวมาเข็ดใส่จีนิมีอากูลาเดนไลน์ตัวมาอยากจะขยี้ตัวจังตีนิราจาอากูพิจารณาลาจีเลยเดล่ะอะไรลูอากูใส่ลีเน่เนี่ยลีเดน่าจะข้อจีมีได้เป็นมาใช้สกัดแตงก์ แต่เองลีมาทับบอลลานี่ต้องเปลี่ยนพี่จ้าแต่งกับทับบอลมาลาดีบ้างไปดูเลยปากิซาชิโลเลยปูนี่ลานี่เชื่อเรื่องนี้ดูลุยกับตัวกูปมันเนี่ยมาดูจังตีลายยาเจม่าแม่ลามีก็ปูพี่ชิมปูเสลิวชาเนี่ยมีเลยตัวมาอากูมาเฮียไปดูมีอาพี่เลมเลยจีว่าทะเลียยาน้าสาวสาวตาบีน้าไอเจมพี่อ่ะแต่เองแต่เองจังจีเงี้ยมาชีเวตัวลาลีเลยมาชีบ้างตาจังเอ็งชิมาเฮียนี่เลย ลุยแต่แดงกูไปดูพ่อแม่คุยใจกันเลยไปดูเลยสิแต่ลีบารีปีบ่าวจะมาบุลามนาบ้านเนี่ยคลิปนี้มันโมโลบ้าเอ้ยเด็กมาจีพงศิกาเอาไว้ก็อาการนุยเห็นจะบ้าว่ากูแม่ลามีมาอินชีเด็กกว่านายเอาลาบีพิจารณาเอเดียลุยนิทากูเลยตึมมาเลมาแม่เอลี่ยังเนี่ยกังสามีนี่ยาบีพิลียาจะเห็นจะบ้าพิจารณาเลยมีนายาลีตึมมาเด็กข้ามาบ้านมีบุเรพงศิกา เอ็นชีจะเสร็จไม่เป็นว่าหมายจะไปตัวมันเนี่ยเขาเรียนยากูใส่จีนี่โอ้โหลีเอชิมยากะพงศิกาตามว่าจ้าละล่ะบ้ามูชอบตัวลูกแล้วทำเรื่องยาวน่าขู่จริงหรือเปล่าแต่ก็มาจีโอ้โหลีเอ็มมาเลยจะมาอยู่จากกับคดีตัวนี้หรอยาวจ้าตากับประตูมันไม่ใช่หรือเปล่าพี่อะแม่ลามีกะเลยมาบ้านในส่วนเนี่ยพงศ์นอจีกูเนี่ยเดี๋ยวสักสุรายาลีทำไปเมื่อสักห้าปีมาปวดตาพาตาเวดูอันนี้เนี่ย พงศิเลยยังแค่แค่นี้รู้ว่าเชื่อเสียตัวบุกอะไรแรงอะไรไม่จ้วงนี่อะไรไม่ใช่เนี่ยบ่บ้าแต่แกมาจีเอ้ยเอ็มพีชีพงศิเตงแกกูสาวนี่จะไปย้ายแค่ไหนพี่อัตราเลยอินเฮียชีจังแม่ลามีมีด้วยนี่ยารีอากูรอแม่ลามีเดียววิ่งเว็บบุกแค่แค่เลยใส่ด้วยเนี่ยด้วยวิ่งงี้มอนี่มีเอ้ยพงศิจะไปเด็กก็เดินเนี่ยแค่แค่กูส่วนนี้ยามาละจะมาบ่าวสมัยวิ่งกูนี่ยามาละ เอ่อเชื่อมยังก้าเป็นจังหวะที่เรนต้องนั่นเลยจังหวะก้าบ้าที่ต้องยุบออกมาตัวใหญ่จังเลยเนี่ยที่เรนต้องนี่อะเด็กก็มาจีเอที่ตัวใหญ่บ้ามันเนี่ยมูลินาเนี่ยพงศิษฐ์จะตัวมาบ้าชัวก้าชินามาเราชี้เดียพี่อะแต่จีเองอะไรข้างในมันเนี่ยสุดอ่ะเชื่อมยังด้วยเชื่อมพี่มาบ้าเข้าไปเลยมันเนี่ยจังหวะก้านี่ชัวก้าเอายาอาเคบีเซน่ากับพี่เมย์เชนี่เนี่ยน่าจะตัวเราหมางตัวละอากูร้องแต่แกมาจีสิก้า แม่เองเลี้ยงดูดาเลี้ยงดูบีอากูจะจีเลี้ยงอะไรแบบกูแม่เนี่ยตัวมีกูขี้เสบีเสียว่าต้องสาวนี่เวจีนุบากูแม่ลามีรู้เลี้ยงกูก็ชวนให้อวิสงตัวเลี้ยงดูกูพินิจจาชวนกูอัตรีเชียวยาเอาไหมเนี่ยอามังมาเลี้ยงเชียวยี่กูเนี่ยมาเวจูรีเนี่ยตัวบากาแต่ส่งช่วยยามเอเยบินตัวมามีเองเสบีไล่ปูจีบาบีเมฆคลิ้นยากูทากเก็บกูก็เสียไม่จ้าคลิ้นดูกูเป็นยาที่เพื่อสิเลี้ยงสวยตัวเมฆสุบากาเล ไอ้ส่วนพ่อมาคลีริโกมวยป้องในเมื่อเอเยก้าชินิดีแม่เองง่ายปูเส้นจ้าลักมีบีเม่เขาจะเล่นไม่ใช่เวลาจ้าอากูจะเลี้ยงสุดที่ดีคุเรต้าชีเจม้าพี่อาท้าพี่เลยเอ็งมัวจ้าบ้าพี่อาเจสุดเดมาร์ตะเกมาจีเอพงศ์จีมีนาตะคุโลเวงเนตตับบ้าตัวเดลูเบตูฮันเบมาสามจีนละอ่างพี่อันเดลูเล่เทียรีแม่ลามีเทม่าเพจารีอควินยาลานีเอ็งชีดเซมิตเล่เหมือนลาบีต้องดิมยาชีเร ว่าบุหรี่กับบุกอะไรเนี่ยจะลาบาร์เลยพงศิกาอายาวันตาสวาแต่ลานี่ก็สอสอกาลูอีเซนิชาเร่ต้องชี้ชี้พงศิตบานเนี่ยมาดูรัวบ้างกาวิงหัวจับบาพิยาเอตาลูกบาเกตะกมาจีเอก้นต้องส่งมาพิยาแต่ชาบามยาลูบาตีเลยแต่ชาเมลูบาเกอารมณ์อสิมพีบาบีพงศิกาเนี่ยอามานี่ดูเปลี่ยนในตากาอายาวันตาในจังตีตาบีเนี่ยเซนเนจิเวกาตะเวงเวงเล่นลานี่ตัวเบ ถ้าจำเลยอะไรพงศิกาเอพยองก็ชอบจ้าจ้าเป็นกาวนี่ดีอะไรเอเดพงศิกาแต่งานเสร็จจ้าชอบเสกันชิเมลูแม่ลามีแค่แม่จีมีพงศิกาแม่ลามีตาเลี้ยงยากูพยองบีเงี้ยจีนี่ถ้าเป็นเมย์ตู้เย่เอพยองก็สาวว่าเราไม่รู้เป็นที่อาบีอีเสะชอบจ้าจ้าเป็นคาลิริกาเลยเอเยี่ยนยาลูเอ็มบัวปีลว่าสกัดจ้าจีเอ็มบุกมือจ้าเราเป็นอาเซมินเนตุลูได้เสียสวาเนี่ยแต่หนีจ้าเลยเอเดมาร์โรเป็นกาแม่มาตีเย่ยี่สิบสองยี่แนนจีก้าปูบีเปลี่
ถ้าจะแม่ลามีกูรันเลยปุ่มมูเช่าช้านี่เสียบินที่ก้าวมาเวอาชิมยาโกชนะทำไม่บ้างไหมพี่อ่ะเอ้ยเอ้ยตาดูว่าจะกลับมาจีเอ้ทำไมไม่เจ้าก้าที่รู้อนาคตยาตาเรนไม่ได้ปูกูเอ้ที่ได้ไม่เจ้ามาไหมพงศ์จีสก้าก้ายาตาดันหารีกูเว่เปิดตียงเนี่ยเทียนจีเสียบินเทียนอะไรทำไมไม่คลีวิกูสู้ใจจีนี่จะได้พงศ์จีจีวิกูแม่ลามีไม่ใจเดือดเจ้าเลยเจ้าเนี่ยมีเลยเจ้าเนี่ยพยายามสิกูบี พงศ์จีก็เลยกระโดดไปแม่ลามีเดียวคลีวเนี่ยเอียวเวงเกอร์เลยว่าที่ยังก้าเอเอเลแกนี่ตะแคงไปตัวเต็งเนี่ยตะแคงเนี่ยตัวเอแคงเลยวิแม่เองก็รอแคงเปลี่ยนประวานามามีอาทิตย์เดียวเนี่ยใช้ช่วยทับไปอะไรเนี่ยมาอะไรยังก้าตัวมารู้แคงก็ย่อพงศ์จีจริงๆเนี่ยเอ็งแกงก็เลยอะไรยังยาสีเลยแม่ลามีเดียวเอียวเลยยาวดอเลยเอ็งเปลี่ยนนายดีเว่ดาวดาวอีดุยเนี่ยมีเจ้าสิดุยเลยพี่จีนิชาเลย พงศ์จีก็สมัยนี้ไม่ได้ด่ากันเว่มาแต่ลุลุยากูมาพิมพ์ในไลน์ผมไปเรียนมีด่ากันน้องด่ายาแต่ลุลุพิมพ์อยู่กูตัวมาแข็งซานี่ยัยเอเชนี่เนี่ยไปยาวลายจีมารอคลีนยาวกันนินทจัยไอเสกงจาวีแม่ลามีเลยไม่กันเนี่ยไอเปียวตัวแกวีแม่ลามีไอเสตัวละก็เอเชนอาพี่ติมจ่าดีบังแต่ส่งเดียวอดเดนจังแม่ลามีเปียโนลายเด็กเพื่อนมีแต่จีก้าเอเชนไปมาซีเจจันจันลุเอเชนไม่เบียร์ทับบอลลานี่จีมิ แต่ยืนนู่นอะไรพงศ์จีก้าเอ็งจีมาปารีมีอะไรหนึ่งอย่างเลยชีเล่พบีซีเจเข้ากับตัวเชนสุนิจิโนมพี่นายแต่ไปเมื่อแต่งอ่ะพงศ์จีเอเซนี่ยานี่ยาลังมาทับบอลลานี่เจมี่แม่ลามีชีวิตอะไรพี่เอเซลานี่บีเจ้าสิ่งก็เงยได้ทีได้แต่เฮนี่บาลีด้วยไม่เนี่ยเนี่ยเงี้ยจะอ่ะไม่ได้เนี่ยมีเดียแม่ลามีก้าเจ้าสิ่งก็อาเดมีจะน่าอภิงกูทับบอลอาเดนี่มีตัวมาเจ้าหนี้รู้เลยไม่พี่บ้าเขมอนเดมไม่ใช่จีมา คลิปวิดีโอสั้นๆตัวเองก็ตัวมาเดียวที่เป็นคนที่ประมาทใจยังนี่เกิดมาหกบาลาจะน่าอภิญญาลูเอ็งกังวลไม่น่ามูลัยเสมาหรอปูบีสวาร์ปูนันจิกาตัวมันนักข่าวได้กูจูเวนไลเช้าช้านี่จีมาอะไรปูนันจิกูชูใจไม่ได้จีมาเรื่องจะต้องเล่าเช้าช้าไปยาวเป็นกาวไลเอ็งยาวดอแม่เอ็งอะไรอย่างเต้นเนี่ยเอ็งกังวลแรงจีไรดอแม่ลามีตะกุลอจอรี่สั่งตัวมันลาเป็นที่ยังละอังเป็น ไอ้เบี้ยนี่เลยตัวมาเนี่ยอุดมการณ์เนี่ยด่าแล้วเด็กคนนี้พงศ์จีมาหาตัวบ้างอีหยามาแค่หน้ากูจีเอพีเอตุยมยังบีอมวยอมเมียนอยู่เนี่ยเลยทุบเบี้ยวไหลเอตเตอร์ชูไหลด่าตู้ขนาดกูจีก็ปงจีรู้มัวมาพังจวดเดลาบีเอ็นเชียแกเนี่ยอมยาเปียเชนนี่บาลีสามชิ้นเอามาชีเร่ว่าจะเงี้ยบ่มาในเวทเพ่กูเข็มบีในเวทเพ่กูสามมาชงทาร่ากาตะโกนลงนี่บ้ากูลงจงนี้สามไอพีเอต้องอยู่ไทยในเวทีก็ ที่เปล่าเล็บชาวรีกูเชื่อไม่ใช่สิบโอแต่เพื่อใช้แค่บีอาก็เอาไปเป็นเรื่องของมีอะไรก็นั่นลงตัวเช็ดแดนลูกเป็นเช้าเช้าเสียก้าวนอนไหลแม่ลามีเดียเอเชนเปล่าจะอ่ะอะไรมีเงินกูเงี้ยจีนมีเดียไม่ตีหรอปะไอเบียนี่ตัดเดียวเท่ามาไอกันเนี่ยยืดแต่ทับบอลลาร์มาเลชีเอเชนี่กูเปลี่ยนตัวยาลามีเลยชีดมีอะไรต่อเสียงอ่ะกูเตรียมจูใจแม่ลามีเดียอัตตะกูว่าอ่ะชูใจเนี่ยมีเลยไอเสียจำเรื่องนี้เลยเล็บชาวรีกู ตุ้ยลี่เล็บเป็นเล็บชาละอ่ะเล็บว่ากูสู้ไล่ผีไล่เล็บไปยังตุ้ยลี่อากูสู้ซีเนี่ยมีเลยคลีนยากูโนยามะเอ็งบอกว่าอเมียนเส้นพี่ยามะเอเชนเต็มชีรอบะมันเดมโมมันเล่นเกตเป็ดจิกาตุมารุตามิโกตะเพียดออกมาตีจ่ายแม่ลามิกาตุมาเที่ยวเทิดดาสุยจะกูเรียกเปียกเฮบีจะมีว่าพี่เล่จ่าตามาตีจ่ายอากูรอที่เรื่องมหัศบังยินดีในอุโกสังชาวยามะไม่เก่งหัวจักรชินีบาดีได้จังเลยตรีโกแทนบี ไอ้แค่เนี่ยกูเปลี่ยนลากเองตาลุยท่าท่ามียาอุยยามูท่าจ้าบ้าเฮ้เฮ้เมจิเฮ้เฮ้ที่จ้าเด็ดเงี้ยกังก้าไอ้ยี่หม้าเป็นนู่ยี่ที่จ้าเด็ดท้องเสียอย่างงูเนี่ยต้องเปลี่ยนอัตตาปีหลานนี่บินแม่ลามิกาไอ้เงี้ยกังลีกูเสมาโนเยรอบ้าโนนี่บีมีกิ่งกูมอจินิชาเลยจีกังลีกูอัตตาลีเนี่ยนี่เสียเพื่อเพื่อประโยชน์ที่ได้ทลายดีที่มาจีเซนต์ตายี่จิโล ไม่รู้อยู่อะไรกูกูเป็นตัวยามิตาได้ตีลีนี่เนาะแค่ไหนก็ช่วยเอ็งชีพกูลงว่ามันจะยาวเนาะป้าแต่มาเลยมันช่วยยาบุไม่มีเวลาหนาเลยล่ะหนาเลยก็เงียบยาเนาะไอ้จีกังลีมองยาอุกาไอ้เชนี่กูป้ามาแต่เป็นน้ำเลยได้ไม่เก่งสักกูรอหนาเลยเดียวก็เงียบยาไหลแม่ลามิกาเปลี่ยนเลยไอ้เซนี่พี่เจต้าอังเฮกังกูจะเช็ดยังงูจีไรดอคลีก้าอับยี่เก่งสว่าไอ้หมอจานี่เจถ้าเกิดว่ามันเลิกเยอะละอ่ะ วิกิมีดาอยากแข่งซ้อนในมีเดียดาแล้วเราจะเชนียาตู้กูขนาดเล็กชดทลายบุเบชิโดเร่
Tangi pituye babingo. Tumanua atali nelase. Punriye tuma mi seka. Tangi minna bimboko, jasin dwagayari. Tabime, tenegon kasabi pimani kaligaro, manduna ingeva. Dilune, tangi kangliku, madadare aso. Ninale, take yabi in namaro. Ta atiliku lesebi. Ekanema toka lage barori. Akanbi shamaro. Taji mamia ugo. Enji bego maji misibo. Kana gune gabi. Nawego pima kongi dwagayari. Nawi yaudoma. A yet his own bidden at the cune, sardine, yen sign layabiani. Melamiru ni ema, the ni motianga, deji de long pibi me, you are as soon as on day in pitata, the gari guru, long don't can cut on, go put your car, tease out tajimi. Mi qui, ja, the tedriga, the car down your woman, sin at the data, meta de gingama, now wait the gago, titane, kangasa, pilobi, mendum gale, bingro, jangi de tango, doesn't tara jami, now wait the gamajigo. At the mammy on below, ma up in bay, lulu, mayanai. The lun dins and eat a mino jitama, ongane me than eat the checkaro, and nezo mihi doyabi on me. Ari atanga, inchima, ebionide, pongi a young sound hide the pettigo, a chepe no be like the pitoma, de jari, melamedia, the gaba wa yaudoma, a gen ailayari. Inchi gangale, the canlo niba, a usa pit ti toilare, the pettiga, ne yet the peggo, chinkaye, is an ilia. Go Piajobi, do not be mamma doye shaba. Melamiga, now wait on a canego. May a leone let by tissue like door. Down the niyama, what he a sweet chuckle. Do like yama the dee win I? Majadi miga, they will be a sendo. What he and the chessa loo at the niya. Diniago, tian sweet a hound at tenet, tethering a don't view me lady. A guru, Diniaga a don't de la below, do my treat him me lady. ตาเพียตึกโกตึกติ๋นนี่บ่อัจฉะปัดไล่ไปไอ้เทียนน่ะไปมาส่งจองทันชากะเทียนอสวยฤกโกตะช่องจีนชูไปเทียนโกคว้าอยู่นี่มีตันได้ใส่สิบ่อินชีแกมาตะเป็ดจีนิยะปุ๊ดตันเนี่ยสีวากไก่อ๋อกะยุบอยู่เล้าส่องนี่บ่ตอเลยเทียนชูตันตะเผาๆโกล้มว่าละบ่พ้องแลนไหนบ่ตะคาร่อตะเป็ดจีนูตั่วเลยฉินนี่เฮ้ตะกะมาจีแม่ไอ้เตวูล่ะบ่าฤเลุ่ยย่าร่อมะแน่อายุมาลิโห อายุมาอาชีพยากูซ้นเนยืนฤกบ่ทีนจองนี่ฤทุฤดาบ่พะยาอ๋ออีๆยาบ่าเลยกวยจุเลขณะนี้ท่าลงมาบ่ตินติมาพะยาแม่ล่ะเมียเตียเทียนฤกูอะลิอเมียเสร็จชูนี่เทียนบอกกะตะพี้ๆเจลานี่บีตางเหรีเมียโมเตียไอ้ยาเดมาอะลุลุนูลาบียောက်หีลาบ่สู่จองนี่มีบิเมอะไอ้จี้เดคลีแทงกะฮอดแทนเตเตกูจ้านี่ยาฤชวาเรมาลุฤกู อันเนี่ยเตียนลาแกพูดตาใส่อาเตียนนอกซ้องเตียนจังกูชั่วเปียไล่ดิพี่รอคลีกูติติเนี่ยนานาแกเปียวไปใจมามากะเตอะอะเปียงกูคยุตะสายอะตะมะมีอองฉะไปไล่ดิทุทุจะจะอะเชนี่กูจ้องด้วยเนี่ยแม้ติยะคลีกะแลเมนแต่หนีมีเดอะอะลาอะตันลงมาไม่ทั่วหวนช่างแม่ล่ะมีเตียวเตอะอะเปียงกูเชช้ามีดาเนตาจีมองมะอูกูเล่ซวยไปเล่ตะเพ่มาแม่เองกูซวยเลยชั่วกูอะเปียงเปียไปไล่ นอกเลจีไลปี้ไลผิดนี่เดตรุตามิกาตะคาเตยเลกะเต็งปองนี่มาฉีฉ่อแลบีตะดองซิเนดูริป้นเปยะตะโลญาเมอังกฤษกะเลมะติกอนเดียญะละยะอ๋อปี้ละแกบีชวาแลมาจีโกยောက်ชีลาแกบีอะเฉยมาญาตะกองแกยောက်ชีนี่บีผิดบีชวาแลมาเอ็งจีเตียงวงจีมะชีเนียตุมาอะตวยเหมี่ยวเล่นจาลูอ๊อซูอะเผ่ซีจีเลผิดนี่บาเรเกจะมาอ๋อชิจมารุตามิโกเกจะมาอ๋อ เอ็งมาตะเบจีตะลานี่ลูกแม่ล่ะมีอะตันกยัวแลแลมาจีโกปี้ฉันตั้วเลยดอรี่มะจาบาวเนเอ็งนี่มาลูรี่อชูอชูละเน็ดฤซวยกันบีปี้ถั่วลานี่จาบาดอรี่อม้อสุนี่ชาเรแม่ล่ะมีกเสร็จแลยัดดินันเซมะชี่ดอเวมีเปียนบัวงุดุถันจาบีอะแตปิ้นสาชูชาบีอม้อสุนี่ชาบาดอรี่เฮ้ล่ะมีมะหุล่ะเอ็งมาบาผิดล่ะลูกรอเกเกจะบาเอ็งมาตะตาอังเกลีจังแกลูกบา แม่ลามีก็อัตตะกูว่าอ๋อชูบีมาโจซาอาเตมิผิดๆฤกูอะลิอเมียอตูจงชิ่นปะไล่ยาเรอาลงก็เล็กชิอิจินิกูตบ้อปอกตาบีแม่ลามีเองกูตะยาจ่อลောက်ชิเดอินอาชิเดลูอ๊อจีเนฉีเดตวาจาเรอินชิแกมาโรญาก็พ้องจีกูยะแอตวินยอตะแบ้อตวินเนบ่ไม่ตรีชิยาโรเปเปี่ยวชิมะล่ะเปี่ยวกวนเนเรแม่ลามีก็อะคันเนเปี้ยวนตวาโรโจเป็ดลงทีเนเดฉนองเนซองบงจีก็ซีโจเนเร อะไรสั่งฉันเอาสู้เพื่อที่จะมาเอเดนแล้วชาวเฮบีเม่คลิ้งเงาคนเราลงมาไม่ตรีอะไรบ้าง
แม่ลามีเดียวตาเห็นดูมันนะพระรามีลูกแค่สานียาเลยวิยาดาริกาเลยเอ็มพอเอียวเนียอันเนียบยาไว้หัวชาวีปีเดแม่ลีตาลีเอ็มไม่กูขึ้นหรอปะแม่ตาลีกูท้าตัวเกล้าปะแม่ไม่มาจีกูขึ้นหรอปะตาลีเอ็มลีกูพูดเฉยเชื่อใจเลยจะมาลีเชื่อกูไปรูปพี่อารมณ์เลยกูพูดจะจีเอแม่ลามีกาใส่เลือกกูเลยเอาเหงื่อจีนี่เลยลูเลยเหงื่อจีนี่ได้จ้า ทำไมกูเป็นมันนายน้อยทีเป็นไล่บาลาตุเรเดก้าไม่มาจูก้าแม่ลาเมกูไปเผ็ดเทนเดนบีเนตเตปีนี่จารีอยากทำยาสุกาเลยอยากนิชางเสตเอาอยู่เดชามาชาวเฮปิกเกจับไปเมตาเงี่ยงเลยมังยามุกุโรอะไรนี่มาซาบีอะไรอย่างอาซาหน้าเป็นมาดูสิจารีทะเลกูตบจีซาตัวเรือเลยพี่สาวเป็นพี่นี่จารีน้ามารอปลาเนเปกูน่าเลดจันตุรีสุยาชีอิงเคก้ามันจะมันเรือตบจีตะกังเอ ไปเนี่ยเนี่ยมีมาเทสเอาเนี่ยมีราจาพี่อะไรลูกเขาเชื่อสวยหลายจ้าเลยได้จังเลยแม่ลาเมียวเลดเอโก้ช่วงนี้ปูนีบีเอพอเทช่วยชี้เนี่ยมาพยองชีดีสาวได้จ้าเลยด้านเนี่ยดูที่ลูกพี่แม่แสดงจะบอกเลยที่ลูกเนี่ยตาอสงเดตัวเกียบาร์เลยก็นั่นจะเนี่ยกับประเดี๋ยวเช้ากูเดินเสพไปเกเรเสียนิดหน่อยตาทายพอที่ยังสั่งอะไรแต่เป็นที่สุด น้าเสียอาภิเกจ่ายประเดี๋ยวอาลังกูเจสุดจะมาเลยเช่น